రాజా ఏం చేస్తున్నావు? ఓకే ఓకే ఓకే. తమ్ముడు కాజా ఉన్నాడు ఈ పొద్దు. ఆ ఎట్లా అమ్మా ఈ షాప్ పెట్టుకున్నావు కదా, ఎట్లా ఎవరు పట్టించిండ్రు, ఎట్లా అంత ముంగట ఎట్లా ఉండే? నీ పేరేంటిది చెప్పు. నా పేరు ఖాజా. ఖాజా కాజా. ఈ షాప్ పెట్టక ముంగట ఎట్లుండే అసలు నీ లైఫ్? చాలా బాధలా ఉండే రోడ్డు మీద తిరుగుతుండే. రోడ్ పైన ఎందుకు తిరిగేటోడివి? పనులు దొరకకుండా రోడ్డు మీద తిరుగుతే రోజు మేడం చూసి పిలిచినారు, ఎందుకు ఇట్లా తిరుగుతున్నావు రోడ్డు మీద అది ఇది అని. ఏదైనా చిన్న షాప్ వేసుకొని ఇస్తాను పెట్టుకుంటా అంటే చిన్న షాప్ వేసినారు, అదే నడుపుకుంటున్నాను. ఏం పని చేస్తా అంటే వెల్డింగ్ పని చేస్తా అని చెప్పినాను. చేస్తే వెల్డింగ్ చిన్న షాప్ పెట్టి ఇచ్చినారు. షాప్ పెట్టకుండా ఎట్లుండే లైఫ్? చాలా కష్టం ఉంది. కష్టం అంటే ఎట్లా? పని లేకుండా అక్కడ ఇక్కడ రోడ్డు మీద తిరిగినట్టు, అన్నం టైం కి దొరకకపోతుంది. చాలా కష్టంలా ఉంది. కష్టం అంటే ఎట్లా? అంటే ఇంట్లో బియ్యం ఇట్లా అన్ని ఉండేనా? లేకుండే చాలా బాధలా ఉండే. ఇప్పుడు కొద్దిగా. ఎంతమంది పిల్లలు? ముగ్గురు పిల్లలు ఉన్నారు. అప్పుడే ఎట్లా ఉండే అసలు? చాలా బాధలా ఉంది. పని లేక ఎట్లా రోడ్ పైన తాక్కుంటూ తినుకుంటూ ఎట్లా తిరిగేటాడు నువ్వు? షూటింగ్ అప్పుడు ఎట్లా ఉండేనా అది చెప్పాలి. కరోనా టైంలో చాలా బాధలా ఉండే. మేడం చూసి కొద్దిగా హెల్ప్ చేసినారు చాలా. నాది ఇప్పుడు మంచిగా 4 మంది తీసుకొని పని చేస్తున్నాను. నలుగురు లేబర్స్ ఉన్నారు. వాళ్ళకి కూడా ఎంత ఇచ్చినావు రోజు? దినము మొత్తము 1000 రూపాయలు కూలీ పడుతుంది. ఒక్కొక్కరికి 1000 రూపాయలు ఇస్తున్నావు. 4000 ఇస్తున్నావు. 4000. నెలకి ఎంత వస్తున్నాయి మళ్ళీ అయితే నీకు? నెలకి అంతా ఇదేనది షాప్ అంతా నాది. ఎట్లా అనిపిస్తుంది ఇప్పుడు? నెలకి ఎంత సంపాదిస్తున్నావు? 30,000 సంపాదిస్తున్నాను నెలకి. 30,000 అంతా పోయి. దినం దొరుకుతుందా పని? దినం దొరకదు. 2 రోజు 5 రోజులకు ఒకసారి దొరుకుతుంది. ఎక్కడెక్కడ చేస్తుండ్రు? ఆంధ్ర, బెంగళూరు, మన అనంతపూర్, అక్కడ ఇక్కడ సైడ్ లా పోయి చేస్తాను మొత్తం. ఇప్పుడు ఎట్లా అనిపిస్తుంది? ఇప్పుడు చాలా మంచిగా అనిపిస్తుంది. ఫ్యామిలీ అంతా మంచిగా ఉన్నారు అందరు. మంచిగా పని చేసుకో, సరేనా? ఈ షాప్ అంతా ఎవరు పట్టించారు? మీరే కదా. ఈ తమ్ముడు లాస్ట్ 5 years బ్యాక్ అన్నమాట రోడ్ పైన బాగా తిరిగేది. అంటే పని లేక డిప్రెషన్ లోకి వెళ్ళిపోయి ఎట్లా అంటే మొత్తం ఎడిక్ట్ అయిపోయాడు. ఒక తాగుడు, సిగరెట్లు, గుట్కాలు అవన్నీ తిరిగి రోడ్ పైన అక్కడ ఇక్కడ తిరుగుతుంటే ఏమైంది పిల్లోడు అట్లా తిరుగుతున్నాడు అని నేను ఒకసారి రమ్మంటే ఏంటిది ఇట్లా కొంచెం అప్పుడు ర్యాష్ గా మాట్లాడండి. తర్వాత కౌన్సిలింగ్ ఇచ్చి ఇట్లా కాదు అన్ని చేపించి ఇప్పుడు ఒక మంచి లైఫ్ ఇవ్వడానికి, ఇగో నీకేం టాలెంట్ ఉందంటే నాకు వెల్డింగ్ చేస్తా మేడం అన్నాడు. ఆ వెల్డింగ్ గురించి అని మన హాస్టల్ కి కూడా వెల్డింగ్ అది చేపించినాము, ఈయననే చేసిండు. అవన్నీ మన స్కూల్స్ కి కానీ అన్ని వెల్డింగ్ ఈ బాబాయ్ చేస్తాడనమాట. సో అట్లా ఒక షాప్ పెట్టించినాం. ఇది షాప్ పెట్టించి కరెంట్ ఇచ్చి లైఫ్ సెట్ అయింది. ఇప్పుడు మంచి హ్యాపీగా ఉన్నావా? మస్తుగా మీ పిల్లలతోని మీ ఫ్యామిలీ అంతా హ్యాపీ కదా? వెరీ గుడ్. ఇదండి ఈరోజు సక్సెస్ స్టోరీ. థ్యాంక్ యూ.